哎呀哎呀，各位聽眾，歡迎你對來我人嘅檳榔福建的節目。這个禮拜呢，我閣食無起。這禮拜個咧，我有的嘉賓就是，狼狽的垃圾。等陣我開咗聲未？我啊未曉，開咗未聲？講 hello，狼狽垃圾。嗨。啊，狼狽垃圾。咪咕店咩？啊，你咪咕的對。看到咱小英啊未嚇，叫我小英啊未。嗯，OK。แล้วก็有，阿阿托伯，Hello，阿托伯是清明嘅，清明，清明嘅。你阿阿垃圾你記你頭一個 episode，你是頂一禮拜是頭一個 episode 嘛？我頂你上擺講過啊嘛。啊哈。你捌講過？講華語咯。哦啊，對。講華語對。哦，I think 我未我較愛接去嘅一半。哦，maybe 我毋知你啊有啊，頂早我是問你咧，咪咕的時就是彼時啊。毋是。無較早，你點會你邊我毋知啊？我是毋知你。你往當然閣有彼个佇美國食 ham 佮，毋是佇美國，Costa Rica 啦。嗰啲 Costa Rica 啦。嚇！我無可能食連續2禮拜閣食袂了的嘛。你食啥物物件？食袂了？ham 啊？你 Easter 留出來出了？哦哦，我無可能食食緊2禮拜食袂了。我你去 Easter 是買大大塊 ham 啊，家己食食，我食個幾若禮拜。而家你去去辦山時，你共講，陣時講，哎呀，我什麼你啊，燒燒百五箍，你直頭講，好我燒多一隻呢。一個另外一個嘉賓就是係無啊，按呢咯，按呢咯。了是，我這是阿咧現場的的聽眾啊，實在是，欸，那個有這個咧，這个無啊，阿蘇歡無啥物咩？蘇歡無無無買咩？蘇歡毋是談彼个彼个就是 sponsor 的彼个啊？伊 in 伊 internet 伊 internet 啥是無咪好，毋知。哦，五百的對，五百。你五百箍九。哈，箍九啊？五百爾係伊。伊五百的啦。伊五百呢？箍九萬咯。箍九萬呢？用手機有哪有哪 internet 哦，有哪去有哪有哪 surf web 時卡佢就大啦。他搭架車咧，卡佢就打打打打，無變 online 的，手佢就加個。啊，這禮拜話話題上面你無人講，因講我聽聽眾講咧，我人講啊，佢這个啊，啥物啊？老戲帶。老戲帶告訴，你這老戲帶是一一實在是個夾雜布袋，那個老戲帶是有很隻夾雜布袋，我聽到。對，閣有落地八卦。喲，落地八卦好了。哈哈。欸，等等等等。好了，啊，外口伊。聯邦頭前的較大地好了。我我我。哦，伊係柴是毋是？來共去煎的。啊，啥事？較久啊，袂記。你講講一 describe 聽者，按怎？伊聲一路啲較長淡薄的咯，了伊伊聲用無啦，伊係伊係柴啊，來共去煎的，共去煎的。共煎。伊係要去煎的，啥事？但講了成啦，學這裡，學這裡講了。你就會講我無咩記啊，我知伊遐拍打誠好食。你幾漢？你細細漢時有沒食？哈，因為我成往往細漢時就去彼間啊，聯邦看戲的嘛，了往是四人去的，了買兩張 ticket 爾。哇，四人去，買兩張 ticket。你家己呢？你家己呢？你講咩啊？往四人去的，四人，四個人。四個人，我哋唔使講華語啊，當然攰啊，華語。啊，是啦，了啥先正啥物做彼个成龍啥物戲吼，成誠濟人的咯，換逐擺是囡仔吼，對頭前來反踅入去哦，逐擺買兩條 ticket 呢。你坐佗落啊？坐佇跤呀？兩人公司上，我爸佮我哥咯，了我佮我小妹反公司坐哦。哦，哎喲，攏毋是在細食咯？治療。差毋多，有時坐啊較歹命淡薄仔袂緊嘛。是正正老抓的彼邊聯邦啊，有時周星馳的戲啊，還是成龍戲啥物按呢。哦。了頭前我會記伊的滷豬肉乾誠好食哦。滷豬肉，你是家食按怎的？你是家食，你是家食肉乾是肉脯的？肉乾包肉脯，包到落地位兩項。哇！嗯。了毋是較貴？較貴淡薄。了閣有。有溫滷，有藍還是滷呢？啊，有諗唔是攞你補你補你八卦接啊！誒，點知諗我是看你你你嗯，誒，小我唔使使講喎，唔係啦，唔係講啊好，有一間咪做八卦嘛，特啲我就聽就咪做八卦，我去電視機時住 computer 時個夾八卦我食。哇！嗯，講到八卦，你知到落後就是我店頭前嗰伊有一搭誠好食的，嗯，伊是賣半暝、暗暝賣到半暝。喲，攏捌去過倒落後。你是特別靚嘅，是特落來咯？特別靚嘅，我捌你佮 US 來3個月爾。哦，你你來啊？對對，你共我講啊，你彼个啊，我知影。我你彼个啦，囡仔咩嚇？啊，OK。 OK。了，嗯，了，你若是你你是對去，但我對邊個時候，我就 contact 你，你成個在搞搞食呢？我你成日你知講就係到你這個到這個就好食，你知？因為啥倒樓較條街吼，誠濟物件食的，你行出來爾吼，就通買啊。你行出來喙開開，就飽了。哈，伊較早，伊是用暗暝9點幾，可能賣到3點4點的。哦，好了，做暗更人去。古早是伊爸賣，了伊啊共停啊兩三年無賣啊吼，了再接落去，伊驚賣死啊咯。哦，共接手。哈。我去搞關啦，真好食。誒，白露露講會講喎啦，就白露露講嚇。 OK。白露露 at 白露露，白露露，我時講講講就一句動嘢係咪落河？了了，咱個啊過嚟老戲台就你咱啲落地八卦是真正，你就講你戲台，咱就隔日是想到落地八卦，毋是？啊，那我較濟。你你講係咪？淡仔你講過技巧唱呀？啊，技巧唱啥？伊簽都一個簽的，有兩種，一個是無簽的咯，一個包都一包。你在雞跤喙，伊啥舉來補的啊？是是是哦。啊！這淡仔我拍我聽我你白嚕嚕的時候，別人聽就大波聽。死琴日冚到啲，我琴日冚咩啊？Oops！嚇，你個就會講雞跤喙兩種啊？OK，一種是啥？用切較大粒啊，伊簽都一個簽五粒，就一簽的咯。那個一種伊切較細粒，然後啥一箍啊個10粒款雞跤喙。伊是都落地八卦較濟單賣。我知我知，頂到時我撞嘟啊，尾咪是有。啊，好食啊！你參幾間嘛？嗬，啊。個幾間啊？有幾間。會使買這去食喲。啊，會使。個買水啊，買雞跤喙啊，個腸骨體啊，個兩會使。哦哦。嗯。個一句，這一句，等下我我就拍者，攏家己講者。誒，一句來就健康面轉的來我在伊，我會記名，伊有。哦，白露露叫你 call 伊個 style 嗬。有個一間呢，你你八坤的是一句來。八坤的啊，八坤的是。新人愛啥事？我知，我知有有我有伊名，我無按這這這種。有伊名，等陣我最好咯。嚇！你是佢等我我 add 一個白露露，白露露就搞夾的，所以搞夾的是我去 add 一個。誒，但係你冇搞夾本啊，你？這間垃圾？啊，差唔多啊，講到知啊，家好都會講。嗯。是個食嘛？啊，來，hello，但我自己聽啊，你翁聽呀，無翁啊？翁聽咯。我驚就我琴日冚。無啦，免冚的，伊知我住佇 podcast。我去搬掉，I went to restroom upstairs 佇樓下。哦，我想我拍唔到電話，琴日冚去。哎呀，你驚死人咩？是咯，白鷺誒，白鷺啊，當今往這一個人，我有垃圾啦，垃圾的包賣咪貴的，你意思予阮 discount 的就。對別人意思應該伊特別去到了後的位幫共伊交關，到了後這个到了後出名的這个八卦糯米糯米的頭前對面糯米對面，你看第一個有個有這个個出去過。這个垃圾，這个垃圾。無上個垃圾咯，三種的垃圾一碎的。是咩？無啊，對，Boston 的對。啊，Boston 垃圾係下碎的咯，碎。我嘅。哦，哈，對對對對，แล้ว個阿托阿托伯。加啊，這个阿玲，阿玲，阿玲，對，了，阿玲，OK，阿玲，話到啲 Costa Rica，啊哈，對啦，你知個了本來你本是 HQ 啊，白露露，你是 US HQ 啊？啊？你是 US 邊個福建 HQ 你捌嘅咧？欸，白露露，你咪叫你這個無應給人看你啫，無注意講咪講你去大嘛？無應咩？我講大學去大嘅。嘛，老去大。啊，你嘅去大就是比我較老，你較老嘛？係我去大我卡卡卡卡卡。你老只濟咩？我冇聊聊少年只濟。啊，啦，我知。我聊聊個少年只濟。我你比我咧？比我老濟。我比你10歲啦，你30幾？33。33，十十13、14。哦，老本啊呢？一隻啊咯。我住這，我啲是金都嘛。哦，你是杜尼啊？哦，我不是杜尼。哦，攞大杜尼啦嘛。邊個攞車？這是少年都，我是老都。嘿，老杜就夠講嘅，同埋同埋老杜講啊，你啊，你個人必生一條啊，攞攞你佢覺得攞你入咩啊？個人必生攞嘅。嚇攞條啊，要佢啲咯。欸，佢個攞攞了，必生一條呢。該查落去咧，地瓜嘅，這個字地瓜真地瓜裏面。啊，白露露，你的彼代，你會記彼代啥物？老彼代。老兩邊。哈？老彼代，哈哈，真正老咯，彼個我的招呼的彼個彼代啊。啥物招呼？我真衰。啥物招呼？我的囡仔啦，毋是招呼。招呼，招呼。哦，做囡仔是啊，我知你招呼啫。啥物是招呼？童年啊。啊，細漢時。招呼。伊伊規日寫咧教的，伊規寫咧彼個教。係啦，你個舊啊講講過來比上個個這個個這個個講多嘛，嘛是招呼咯。有你招呼的彼代啥物？嗱，我共你講彼個，你無咧通講，閣有彼個 email address 啊？你是啥物啦？阿兔伯，阿兔伯啦。阿兔伯。叫楊楊楊，你 call 了未？啊未 call 遐，阿玲啊未 call 遐，嗯。都看物件嚇？我共你講啦，啊，真正舊真舊了啦。聽阿媽講嘅，聽阿媽講嘅。聽阿寶講嘅。我彼時捌愈較幾歲？啊，來電台有電了。伊哈，台有電，台有電嘅時，人哋八九歲啊，30年有了啦，毋知幾十年啊，二四十年啊，十幾年啊。了人啊。人咧食食食啊，生生啊，可能嘛食食入啲嘛，嚇，生七八九歲，哈，了彼個老戲台咧，真正濟人去看，毋知做陣啊！你是毋是頭白入去的？嚇，錢入去的。是，你頭白入去咩好嘢啦？了無你欲單嘛遐，囡仔單，欸囡仔單愛幾百錢嘛，大人單愛一箍，毋知幾鐳嘛遐。啊，就佇邊仔偷看偷看，就咧就咧偷看偷看，欸，上甲有彼個紅某，一對個無帶囡仔的，哇，加實錢來到邊仔入去，了人上講𪜶兩人帶囡仔入去啊，那嘛。你你咪是教你垃圾時，你是教垃圾時請到伊啊？垃圾嘛是錢入去得無？我共你講。彼個，我毋是一人爾的，閣有 friend 的，我成接啦嚇，都當一隊了來嚇。你係講，你我接伊啊，你無對了來死咯！安怎我堪閣走出來，毋敢接伊，毋敢，毋敢。鳥鼠走去走落去啊，鳥鼠閣再走出來咯，走出來伊就無插了咯，你出來入去時較驚啦，嚇，因為愛看你單入去嘛。走出來都嘛出來咯，免免免驚了，了。也是講我入去當了佇邊仔啊，佇倒落當了 friend 啊，遐朋友啊，了等一個朋友講錢入來也是有兩個有看了無驚了，會使手牽手了啊，坐了朋友10歲8歲坐後面看了。你無來食單咩？有食的哦，伊人啊毛毛漢舉彼個flashlight，啊，款照照照，夜晚來看著。 torchlight，torchlight。啊，torchlight 啊。咱講 torchlight 嘛。啊是講啊，滿台的時嘛無通坐咯，無通坐。坐塗跤。邊仔圍區了坐塗跤嘛照看，呀。了 after that 啊啊，彼個，若是講真正無物滿台頭前頭前彼個啊，頷頸咧舉較懸懸起來看的啊，彼個嘛照坐了看。呀。哦。就我咧真正歹勢啊，細漢的時，總之下面阮做過就對了嘛，搭卡車嘛搭甲跋倒。無，咱講彼代，講到底彼代，你去你逐擺頭次去是去佗一間？彼個我毋是佇檳城的，because 我細漢的時到我18歲時住佇台北大漢。哦。我讀 girls school 的，我無讀查查埔有長的。啊，你就是無讀查埔長啊？我讀查某的 Methodist Girls School，嗰了查某的，查某的我看到查埔吼，哇，教我人咧就是，哎喲，計計笑。哎喲，My goodness！伊伊个伊个名叫毋知蝦米蝦米蝦米的，了伊伊蝦米蝦米，阿媽是長人。啊，個零啊？長人啦，長人毋知蝦米帶帶帶。帶女巴肚啦。帶袂使講，袂使講，袂使。帶女做無？伊伊伊伊直到看，阮阮查某看到伊攏家己面紅去了，看到伊面紅去了，哎喲，彼時十七八歲時看到查埔，敢若敢若毋敢看，毋敢轉，佇目睭。要掃者掃者呢？啊，掃者掃者看，伊先生共共較切實，我毋敢看伊，very shy 啊。就是我阮遮無無無落人去參人的啫無，我人彼時讀 Methodist 啊，high girls school 啊，無我阮有彼個 King Edward School 啊是啊是彼個 Saint George School 啊物個了哈，你知阮讀 MCE，我毋是 STP 的。哈，這老國早的事啊。啊，彼個是 about the borderline 啊，彼時77、8、80就開開開始換彼個番仔冊個了嘛。嗯，欸，毋係講番仔冊，告訴咱講先知，毋是講你啊，彼代告訴。記得嗎？啊，你我講聽，你彼，我知，你你彼代細暑假欸，這個你你在你在講你彼代講你食食物件啦，彼代食物件你是想著物？哦，彼代伊邊仔就有彼個上加彼個啥物店咧，反賣物件，啊賣 ice cream 啦，賣彼個啊 junk food 啊，毋三毋四物件啦遐。走無報干呢？占布地咯，個占布地咯，就阮啊做彼個上加包甲占。尖款啊，大概咧 cone 啊，款的 shape 啊，款的來賣一包一包落去，然後彼個甲醬頭前有啊煨的啊，彼個煮的啊，對吧？對，欸殺土豆的嗎？ Hello，我當伊個新的人，加一個新的人。我會記我我。一間咪就你明白困茶啊？肉骨茶啊！你拍拍，你成日是你拍困呢？啦，肉困。啥物困？肉骨茶啦！你到 website 時你先肉困。肉骨茶。肉骨，肉骨茶，你無看到茶字咯？我知啊，我只是講真肉困茶呢。不要緊啊！我無你個店咧，我店啊。你店落到落去？你賣肉骨茶啊？我店古林。嗯？你賣肉骨茶啊？我毋是賣肉骨茶咯，我兼食肉骨茶。哦。欸，之前講話啥物人？灰灰禮物啊？啊，欸，莫講來名出來啦。無講不來，講了真歹勢咩？嗯。了。大家好啊！啊，大家是錯人，哇，咱這濟人啊！哇，今日濟人哦！你我講你係彼代哦，你頭一擺你錯人啦，卡開剛剛。卡開剛剛。我叫滷豬包，共查落去八卦，滷豬八卦。剛鹹伊個 goreng pisang。鹹伊個 goreng pisang 啊！卡開剛剛鹹伊個 goreng pisang。欸，你啊，這個你是到檳城的？哇！哈，你講住？你啦？你講住？肉骨茶啊？哈，肉骨茶。毋是啦，我住古林。我都住古林啦。你你你啊，你你頂到四，你當幾歲？你少年時老？我我 baru，你是講是講 baru？哈？我毋是啊。哈？我係你講我係。好啦，甲你啦，肉骨茶啦。係歹勢，我就來爾插入去，搞人說無話講，我歹勢。都是無往就欲插你個對嘛？你是錯人。不要緊啊，愛歡喜啊嘛。講我哋我講有老戲大同嘅話題。老戲大我對面見無小氣。你對面無得小氣呢？古林名咩名咩小氣？小氣了，老戲大小氣了。小氣啊咯。名咩？頂到時我講個老戲大故事你聽啦。頂到時日本拿手的時啊。啊，我你出事啊？你哪老的啊？你出事過。我想我想你共我想你共係一間白嚕嚕上的，日本拿手是。無啦，你聽我講啦，伊老戲大好做戲了了。然後我講伊人好看戲出來時啊，日本拿手伊愛過機來點炸彈。嚇，了啊，係咯，家人走嚟我厝邊咯。彼台無無少人啊嘛，好似伊早彼台嘛，了我厝我彼台無錢啊嘛。哦。家人走過來，家厝邊嚇。你都少女哦。你留彼台個，你留你你攞留彼台就家己嘅講起來。你係咪甲你講這個故事咧，白骨仔？嗯？轉甲你講故事。我愛講，我講啦。你彼台家己，愛個舊伊家己嘅舊伊看呀。當你當見過大大這間上這間厝過啊？無啊咯，我走啊。其實日本啊，真少嘛，日本啊那個電棒予我過，無久。日本啊，你當然都無，當然都不要緊了，當然都無日本啊手，當然日本啊跤。無啦，搬嘛，鐵了嘛，樓頂會甲鐵啊嘛。頂到的戲，佢哋家己嘅講起來，看戲。你是講你就就班的哦？是。無啦，戲台戲台，戲台家己嘅講，我唔知老。何女啊嘅講起啊。那一幫的時，一幫戲時吼，拍了拍到個整個，家己拍手嗰度樣。一人一人講來慢慢。白骨仔，你講的戲台是，你講的戲台是露天的戲台，露天的無卡的。咁樣嘅？你講的是無卡的嚇？露天露天開開出頂。無啦，卡咩卡咩，就買票入去。露天開開的。無，毋是，伊講伊是你使入去的。你啲舊年舊年先呢？舊年無夠伊的。無夠伊，頂到古紙整日本阿手較早過這個。哦。50年代的。這個內頂空空的。個拍手的咯。有你聽人講啦，grandparents 就講啊。我講哦，我講有寫字機的嘛。哦，伊人請伊個一落去度卡。伊講伊講有寫代理的。係啦，我講講講啊嘛。哦，你講有寫代理的，你勁。你講寫代理的。你講你，叫你講來講。我講，啊，那我沒看伊我一個公司算接袂了個物件。欸，別日別日別日咱別日咱講過，叫你講來講講，你計講咱頂下國早的故事。伊講幾歲？我我我講來講特別愛夾三件好請先哦。哦，阿啦。叫伊起來。咪見咱看網，看網。得衰的你，咪見你笑你笑一地邊咧福建的，你計講咱可以話 email。問題毋是，伊講伊 server 袂看到邊個。哦，無呢快，無路干呢會啊！你咪笑一地可以咯。邊用不要用啦，頂到人們來用。唔要緊啊，你一頭咱當一當機會使 remote 然後打入去啊嘛。 computer 就無啊，你電話。燒起先啦，燒一隻落去，燒一隻落去，你 make sure 然後你你有彼個 VNC 嚇，你導 VNC 啊個燒。無，毋是，愛燒嘛就先舉，無舉舉火機燒彼個 DM net 衛星燒，規間落去。啊對，是，吹吹吹，咪講點嘟點嘟，點嘟啊。啊，欸，了個啊，頭仔就是有講到過這個啊，我玲，阿玲阿玲講的。我聽好嚟啊，咪見阿玲嘅阿玲佢你留國留去大國數啊，但嘛你講見食物件，瓜子咯瓜子。無毋是見食，因為我我我大我大 Rex 嘅隔壁 FC。你去無啊無啊，大 Rex 大邊都未嘅死啊嘛。哦，你大 Rex 隔壁啊？啊。你咪就我帶你講，我帶你嘟咯。係啦，佢講過啊嘛，七得嘛，賣過餅。啊，對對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 。欸，恁古早都細漢時，你頭白入去看，白出看戲，免對嗎？免免白入去的啦，免白入去的啦，捌伊講的人，人有時予阮去看 free 我捌啦，頭頭攏入。你地頭的啦。然後我，然後欲去看戲吼，會使去先共人買票，先共講我愛坐這邊坐這邊，來樣。啊對，center corner，啊，center corner 對對對。同埋，我會記我的彼個故事啊。啥物故事？攏愛聽，攏愛聽我彼個故事，我閣會記起來了。嗯。講講。愛愛愛，講啊講啊。歲的，彼時我我十歲，我十歲十八九歲就拍拖了，彼時我姊夫就拍拖了，因為拍拖真 suka 看戲啊，喏，天啊，就到去買看戲的，但係就到問我愛去哦，我就就愛去，咱一百巴仙去的。然後我我都攏無坐無坐樣，啥邊無坐，都變坐到伊中午的。做壁。我做彼個啥物叫啊？無做 lamp post。啊，lamp post。嗯。 lamp post 啊，lamp post 叫咩啦？等等我揾別。叫你電火條啦。啊，無電柱電柱。啥物電柱條？OK，記得一條五，天有頭條五位。咪極死樣咯。好啦，我是有啲條五位，然後我通看看看戲，就到個人去看戲，看甲誠濟個老戲啦。總之，個了我對我的字學了的，彼個老戲老歌，個了是對我的字學了的。哦，了啊，攏這其實有買一張，我記我我啲在講到 Rex 曉得嘛？我第一暑假的彼台就是 Rex 哦，因為厝內位啊，啥啥較垃圾呢。哦，我曉講個了伊名。我我啊，咱來講伊名個了來，咱來講伊名。嗱，我的頭彼邊。講講一個，講講一個。法國阿三啦，彼個戲台咧叫咩名？我袂記了，OK。所以我人若是去太平島有啦。啊，好。你怎麼講？我係講個了伊名，特別我袂記啊。哦，我會記了嗱，Rex，你講 Rex，我彼邊有 Rex，有 Carlton，Carlton 有 Cathay，OK，Cathay。國泰，國泰，國泰。 Carlton、Cathay、國泰。聯邦。卡爾頓，Carlton 是，Carlton 是叫卡爾頓。卡爾頓是到底倒落檳城的咩？太平，太平。哦，太平我毋知哈。了，了檳城的呢？檳城有 Rex 哦。嗯，新大華。啊，新大華是毋是當今變做啥一 club 呢？去？嚇。冇啦，我見琴屎而家度。哦，佢在琴咩？哦。毋知頂一擺啊，John 啊，我無得記後你 Rex 的效應呢，因為按呢拄好好，伊猶未拆時，我有翕著。阿咪 Rex 拆去啊咩？Rex 毋是講緊變家私店啊嘛？家私店啊，特別都無聽過，我就是講南面遐。伊伊內面那個伊外口啊，因為換過伊的名個了，你去看佢居民，名我寫好有啊，貴啊。哦，OK OK，我去看下先。誒，John，我上次放啲 forum 內面有一隻檳城古早的效應啊。我無時間看伊。哦哦，檳城古早的效應那邊有啊。有時有戲帶咧。另一個有 Cathay。啊，Cathay 是到到攞未記啊。無，Cat Cat Capital Capital。 Capital Capital 嚇 Capital。 Capital 就咁大名嘅。 Penang Road Penang 咁大 KPI，一個俾啊。燒多。得得，我記咧，你特別去咧啊，耀漢那邊，耀漢邊你外口咪行出來，你 super 咁大嘅呀？誒，是 super 咁大個喎，super 咁嘟嘅呀？你咪是行出來，你只這站清字，我見 super 咁大無啊？哦無啊，一隻清字站的樓梯落來嘛，你個過去嗰邊邊啊嘛，你叫？到底樓梯只站只站的，哈？個靠耀漢那邊出來了，這一站這一站樓梯一路來過去 Capital 邊嘛。一聽到講 Capital 邊弟弟唔知。哦，哈哈哈哈！對對對對對對對。耀漢是大三三樓三樓三樓，哦三樓來佢行樓梯落來，伊到彼邊嘅哈。我特擺時你知我佚佗面，特擺一行喺樓梯，是不是上個是 Miss 香港？Miss 香港特擺行落來樓梯站。講到你，Miss 香港。講到你樓梯嘅距離啊，因為是不是？講嘅樓梯邊啊，冇一個天后有見面哦，我一擺我行行行，啊見面邊嘛，新塘所外樹，用甲袂啊你做啊，你做冇新塘啊？我見到新塘。幾呢？攏過記彼個。我講 experience 一擺啊，我驚。等陣白嚕嚕，等陣燒掉聲，咱講就學這講聲。啊，我講 Penang Road 較近叫咩名哈？嗯。 Penang Road 啊。 Penang Road 一間把你做囡仔戲爾。 Odeon。 Odeon 咯。哦，係我袂記名。我伊的店，我伊店邊啊。閣有個，閣有個。閣有哈。有有有。 OK。叫講緊叫毋知 V9 啊，啥物鬼啊？欸，毋是 Odeon 的 sign 閣有個咩？欸，無無，彼个咧，彼个格林亞萬山那邊咧，怎麼你講格林亞萬山那邊嘛是閣一間個？啊，格林亞萬山的啊，檳城 mini 啊，物鬼啊，mini cinema 啥物啊？哦，mini 樓頂樓頂的。哦，我毋捌去過啊。你格林亞萬山樓頂的，我你毋知咧。我嘅地頭係嘛彼邊？檳城福建啊，啊不是檳城福建，不啦，馬來馬來對面，檳城福建，馬來對面的啊，馬來對面對對對，啊，馬來對面嚇。叫木拉嗬，人叫。冇啦，對冇啦，冇啦，威別播誒。啊，冇啦，係冇啦。對啊，冇啦。對對對，就冇啦誒。冇啦，冇冇。我去冇啦，冇啦是個起面頂。對對對，我去去我去去咧，叫趙拉斯達啦，趙拉斯頓。我去去咧，個另一班山咧，頂面是我去吹，頂到我 form six 時我睇咧 English 咩 English 吹古尺啊，吹古尺咯。嗯。我們大擺去平比。你上個時個被 pon 的本啊？pon。被拉三尺。大個地球啊，去門啊。這這這這是大佬阿多啊。死講出來。四個聽過，一個聽過。啊，然後，I mean behind used to be rock wall disco 啊，對對對對對。咩啊？阿多講啊，阿你阿你聯邦唔是，阿你咩啊？大華嚇。唔知咩戲大，但係講是山山。伊講有講過有個山，頂到是叫做 rock world disco。但係你講嘅係咩？我真久啊咧。哦，哦，無新大華無啊換，新大華無啊，好像是換去彼邊邊，然後過一個變落喎，是毋是？啊，少少少，新大華。是按呢款哦。啊，了個啊，這這淡仔講講一半啊。是啊，伊阿篤咩話咧，應該是。了阿篤咪見咱其實上無講到就煞。了垃圾咧，咁我講無了個。哦，無我講彼邊馬路做了囡仔戲，我無喜歡去彼邊，啥較細間吼。囡仔戲無啊，看唐人戲爾嘛。伊個佇古早時吼，古早時烏頂是有參參的囡仔戲參唐人戲嘛。啊，若是拄拄好伊做了囡仔戲過啊，做唐人戲啊，哇，失去啊。就是咧。囡仔味。囡仔味。這是囡仔味，囡仔味啥物味？是不是你你本暗落的味啊？臭臭的味。耶，臭臭的啦。這水本暗落的味啦，椰油的味啦，頂。啊，椰油啊，對，椰油。因頭毛剝椰油嘛。啊，嗰一間新多是哦。啊，新多。新多嚇。新多啊，新多對。新多人講有鬼。一邊嚇有啥物有鬼？嚇。哦。伊本底變去咖啡店，了把路閣再停去啊，了把路閣毋知啥物啊。先到就是多多我袂記啊。無啊。啊，伽馬彼邊。大二條路嗬。嚇。伽馬彼是二條路，我佇伽馬邊啊。哈哈哈！我捌行，我捌行過，我捌行過邊。啊，哎呀，對對，就記你識識經驗咪啊。嗯。先到，馬路是無半行啊，空調是毋是？有鬼啊！對，我捌聽過。欸，若是攏出去捌載過啊，捌聽過你先到鬼故事，還是家己捌經驗過啊？過來 email 予我哈，online@gmail.com ongline@gmail.com 呢是我甲大安排做，咱做一個鬼故事先到鬼。對。啊，同埋咧講到對面到對這個啊，高夾的這白嚕嚕。我講 Bruce Lee 的故事。咩 Bruce Lee？你有幾多百年啊？還沒有啊！我講 Bruce Lee，我聽了，我把你大佇 chat 呢邊，我看了阿芬講 Bruce Lee。啊。啊，Bruce Lee 的戲《猛龍過江》啥物戲，我敢若攏看過咯。我未出世過咧。我閣看一個囡仔戲啊。那我無出世過。 Elephant, Elephant, my friend，伊個歌誠好聽，鏘鏘鏘，馬里鏘鏘，鏘鏘鏘。我知我知喎。 My friend。呀，我我知你，我冇看本。真，咩真乜你真啊？唔是。是鄧文祥的嘛？鄧文祥的哈，張乜你張的戲。這個變好看。古早一出囡仔戲哦。啊，啥物叫囡仔戲名咩？嗯。喂，講講了先，露露講了先。囡仔戲嘛，這個張乜你張的，我我。張乜你張嘿嘿，張乜你張嘿嘿啊！我一出囡仔戲啊，你阿咪我朋友。張乜你張個地步不用呀。個地步不用。呀，張乜你張嘿嘿，張乜你張嘿嘿，張乜你張個地步不用。啊，將佢拉大了。啊，你講咧，這個直接講，淡薄是住啦哈。啊，包括對哈。哦，對白。啊啊對，誒，有一出戲啊，我朋友唱啊。哈。有一個個誠出名啊。你朋友來啊？毋是，伊个伊个戲名是叫我朋友唱。哦，幾年仔戲特別福建名。我我曉得你講就是我我我傳說過來啊嘛。哦，啊，我我實你講我朋友唱唱咩？我想你朋友來做戲啦，面是你朋友。啊，做戲戲名啊，是叫我 Elephant friend，Elephant my friend。是。哦，我朋友唱哦，你是講你大唱唱呀？哦，Elephant my friend 啊，對對，我想你。意思是講 Elephant my friend。哦，哦，Elephant 唱，我想你講唱歌啊唱。我冇你個掠條橋呢，當今。我 friend 唱，我想唱咩唱咩？係啊。你知你叫人家戲就教唱歌嘛？哦，呢。哎呦，對，做做做一半，忽然間規大電走出來白白唱。對對對，我記得有一出戲哦，一出幾年戲哦。對啊，有張國榮啊，有。嚇，張國榮有做過另一戲啊？冇唐人戲，就是伊伊成吉那戲啊，反正然後一邊。哦，musical 呢，像 musical 呢。啊，musical 反正啊，彼個唐人是過年戲啊咧。會使講戲苗？欸。啊，真正有啊。啊，九星報喜啊！哦，你把你講話是聽啥物人啊？我你講話聽咪是阿托伯，阿托伯，阿托伯。哦，阿托伯，阿托伯，Alex 哦，阿阿托伯，是你問講嚟名出來啦，了啦，伊我猜我小英未出來過。你叫我 post？啊，無你無我小英咁啊。我你咩？我啊。嗯。我先。你輸對我，伊個你輸對彼個古早時代小英哦。無啊，你其實叫我 email 我啊。我我我 Skype 派 address 你啊，啲啲 forum。唔係啦，lock 掉。我幫你。 forum 開咩未開咩？forum 開啊？forum 開啊！哎呀，我唔知。本來好見好啊，哦，哈哈哈哈，對。把你用 online 啊，換個會記，哈哈哈，Mary 沙蒂，哦，Mary 沙蒂。你講，你講，你講，你講會記條歌，哈哈哈，Mary 沙蒂，Mary 沙蒂。舊款講咱拍去幾唱，咱聽下啊。啊，係啊，幾唱，阿本啊，新加坡。你你開講，你敢每看伊幾看咩的 live feed 先？特別特別，伊伊講伊的兩個囝。哦啊，對對對。我會變 live。啊，別別免免免免免說，別到個來，別別到來是佢講另外戲告訴。這戲我有看過哦。啥物戲？這出戲他媽攏笑我有看過哦。伊是毋是伊伊切光嗰時，個囡仔跋倒落山跤去，大聲起來。哎呦 my god！對啦，伊伊大聲救起來嗎？對，對。我會唱球衣啊！啊，對對對對對對對。啊，是這唱球衣了，伊唱球衣了，飼大漢的嗎？哦。這件是，這件無你講話是啊，這個來。白骨茶。白骨茶來。白骨茶啊！欸，白骨茶，咱頂日都無來，邊來福建？無，我無你個 join 呢，我我毋知有啥物件。哦，你到底會聽到的？就是逼你我是 search 到的，search 到的。哦，你是 Google 會找到啊？我 search 到，我若做物件，你找到了，做做做，讀讀讀，我個知有啥物件嗎？哦，你有去介紹你的兄弟姊兄弟姊妹啊？你的規甘榜的人聽？欸，我我小學我講啊，你放心。別去，你欲小學你講，就欲去揣阿托伯翁哥唄。嗯，明年前面是阿托伯。啊，會使會使，maybe next time 佢知道咱老師講幾個數。啊，好好好好，好好好。我就是個聽鬼故事。你我你阿妹未困啊？講緊嘢。我我我唔係，我就佇等下，你別到別到咱講鬼故事時候，咱是誒我會播落啊，落阿妹落。係咪？嗯。但你你講咩鬼？我無自家講鬼嘅故事，我真正驚呀！我驚打死啊！我同你講啦，人我我是講人講後尾講者，我會就聽驚到半死半死嘅。流斜屎啊！見哪個流斜屎呢啦？真係為主只主。跟住我食。真啊，手跤主只主只係啊，主只主只你放開我紅只後尾個我，尖只還是攬只，我驚到半死。你是唔是只惡嘅咯？流斜屎哦！我我驚打死。你是唔是只惡啊？哈啊！白白嚕嚕嚕只平時只惡嘅啊？白嚕嚕只惡嘅嗬？平時唔知惡哦，無惡啦，我駕車時都無惡。人講惡人無膽嘛？人無膽有可能是啊。嗯，欸啊，這個啊，包括大家講一個，講一個鬼故事我聽，戲台有關係戲台有無？乜嘢啊？白露露 MC，不過第走起嗬，不過第鬼掠起啊！同埋就是走起啊講，伊講伊家伊伊講叫講話。我冇看鬼，我是講過。我姑姑落一擺嘛。古裝嘅戲，我無。誒，我請未亂字啦。嚇！我同埋佢講話，你走去啊？哦，我入 pay postman 嚟。哦。啊！你啊！你啊！你講咩？你會玩個咩？不過得。哦，大媽出去啊！你跟人家去啊？大車嘅。真真真咩？你實啲得得得得得，嚇你啊！嚇！我細細漢就看了，所以我印象個吧，如果隨便繼續去看咯。名咩名啦？嗱，你講咩？My friend is elephant。 Elephant my friend。 Elephant my friend。然後你唔知咩意哦。 Elephant my friend 啊，你 search 看。 search 看，唔知有。 Mary Hattie，哦 Mary Hattie。嗯。誒，無，包括得。啊，包括得，我問你，你講你講隻隻鬼故事嘛？你有戲帶鬼故事哦。戲帶啊？啊。哦，鬼多。戲帶戲帶就無拄著啦。你講一個，講一個，咱可能成人者，咱別到時咱個落到底就叫你來。咪講鬼啦！哎哎哎，當然講講一個就好，講一個，講一個。你又講彼邊，你講起彼邊早起阿妹下晡。早起用早起。早起啊！我無驚，我翁有佇。我這邊阿妹。我阿妹我無驚，我一人大正。我翁有佇。有佇啊，Bruce 有佇啊。哈，Bruce 有佇。你來講我聽一個鬼故事。哦，會使會使。有佇啊！伊佇樓頂，我毋敢落樓跤。白露露點點來講？發生佇20年前啦，哦。啊！20年前啊，我朋友去合寨𨑨迌。啊。合寨𨑨迌了，沙頓裡有人一直從會有人開房間門嘛？啊。你會想講伊紅出去哦？啊。伊無管哦，你隔壁個敲，敲大聲嘛？啊。你就凊彩圍一個啊叫圍啥物圍大啦？啊。去開房，伊學掉房間門看咯。啊。你開始講，欸，就無人啊，就是開門。啊。你 actually 開始吼，彼個物件入來啊，就是講。物件入來咯，伊就像風漢入來啊。啊，零零啫。伊就無咩咧，就啊，伊就食啊嘛。啊，鬼看有風有風，伊講風。看了伊吞開開。安姐啦。但我未了，不過第一按個掉哦，一按個掉。一人一人啊。哦，一人哈。了。啊，伊就一人咧。伊就轉來，伊就送下好咧，就 check out 咯，按轉咯。轉了伊就內底轉到，伊就阿落山了嘛，合在轉落山經濟嘛。啊。你轉落山，阿妹是就捡伊物件，捡伊白物件，捡捡捡了，捡好了規身汗咯。嗯。啊，雖然講嚇一個陣咧，翁出去食咖啡嘛，佮伊朋友。嗯。伊一人佇厝，你坐坐坐無轉片啊，聽著成個有聲，攏無口咗。啊。結尾伊看是吼，伊看一叫人啦，佇伊廳位坐了了。哈。伊是有白衫啦，白衫有頭毛，特別無頭咯。耶！眼睛會對？未喎，伊阿莫官呢？阿莫官成毛啦。對你無，特別頭毛對你背。哦，就鋪掉鋪掉呀！啊！伊頭毛鋪掉啦，你伊伊眼睛啊，嗯，白衫，伊敢若白衫佮頭毛呢？哈哈哈！你。你看噗噗漢啊，你掉出來鏡，了啊你伊就開房間門看著伊聽，人衝進來咯，伊就閃我閃，伊就伊硬硬攏伊房間門嘛，攏攏攏啊，伊就共伊聲殺去殺落殺去殺落了，予伊一甩個把啦，叫白衫就殺入來咯，直接伊就死下下，看著頭毛咬落去咗，咬落去，遐衝出去外口就無佇哦，你頭毛結尾是予伊去叫咧，啥物講啥，燒燒。你叫咩？叫按鋼經嚟。落樓跤了，鋼經啊！叫按鋼經嚟，你啊夾起來頭毛。邊啊嚟嚟嚟嚟嘛，燒起個頭毛啊咯。誒，頭毛是假頭毛還是真頭毛咧？就長頭毛啦，冷頭毛啊！我知咧，伊伊毋是長頭毛，大家伊伊毋是特別一撮白條咧，還是假頭毛咧，還是啥人？長長長長，哦，是長長啊。頭髒啊，白頭髒是三三啊，哈呐，是毋是三？三三啊，哈呢啦，啊。了，伊也係咯，伊個伊伊叫問啊咧啥，問翁公啦，翁公講這個是一啲相對來哦。哦，嗯，上鬼啊！伊是是按怎的啊？毋知什鬼啊，什麼鬼啊？啊，這是一個故事。講咩？你講咩？你講什麼？等陣我係歌就放開你長髮，見到埋你頭。誒，係咪？嗰個舊講哦，我就舊講什麼？海教我真正慘。你係加白嚕嚕唔加嚕老卡。我嘛是學什麼？啊，你學什麼？你學講字啊？我學什麼？你學講我？我未曉，我我假使我個落人講嘅。哦，我你聽無蘑菇啊？哦，別個你聽無蘑菇，特別我我淨係講你一上個上無的聲，特別你不要聽啦。講你，你你嘛講啥鬼氣嘅？係咪鬼氣啊？啊？鬼氣，係你係你係你伊伊翁，伊一隻真正的故事啊，伊翁死去啊，伊無等伊轉來啊，變做鬼啊。不是，袂使咱袂使講啦，當然不了啊。咱接去不是不是，咱講鬼故事是咱講肉骨茶，講鬼的故事。講是你媽的，講戲啦。袂了啊，袂了啊，了啊，無啊，了啊，了啊。老古裝的戲。哦哈。古裝的戲。哈，古裝。請彼個老古裝戲啊！請彼個講彼個老戲啥王昭君的戲啊。拍功夫的。我你我阿媽的故事啊！香美人呢？阿媽的故事啊，阿媽的戲。講好了，阿媽講一個故事啊，就了啊。皇帝你在行，我就做皇帝的你想，時代主張有情，好聽啊！好聽哦！可以做皇帝。哇！欸，別人。皇帝你在行，好聽好聽，好聽，好聽。把手在各位。欸，嗰個叫做王昭君的歌啊。王昭君。王昭君是老伯伯的哈。把這唱一個唱歌。好聽。哈，不知昨日叫白露露來講唱。唱歌。欸，白露露。我真正是個唱歌哦，卡里亞基我會使。卡里亞基。卡里亞基，卡拉 OK，卡里亞基。卡里亞基啊！我袂卡里亞基阮。我去這邊的阿嬤阿嬤的 club 唱歌吼，我唱阿嬤歌，阿嬤會拍手哦。欸欸，白露露啊，白露露，你厝只大間嘅好嘅啊？我有五間房間。哈，我擺日去揣你哈。你揣我來這邊唱歌，OK？咱卡拉 OK，你嘛知我在間唱歌的咯？啊，我知我知我知。了我的歌咧，伊有一個麥樂儂情調歌，Christmas 時來我厝唱歌，唱到3、4點。唱了個無夠去啊！按呢 New Year Eve 嗰再來唱，唱到5點，共我朋友人個了哦。欸，不是。哦，你唱愈緊唱。你我若是去 Houston 的時，我去揣你啊。好好，no problem。欸，過一出啊，過一出。係咪？講唱歌，我會使唱無停，瀟灑走一回啊！哦，好聽。講唱唱唱一句啊，唱你咱各位等陣等陣，你我咪講了時，我當然吼，咱講了啊，我感謝各位聽眾收聽了時候，你個唱唱唱唱唱唱了，我就當唱啊。然後當今我欲介紹你，當今我特別嘉賓，淡仔是住啊，淡仔幾若人，這一人嘛，我袂記一住啊喎。我特別講一道無我袂記啊，哈，就淡仔是住走去啊。阿玲走哦，阿玲啊，阿玲呢，了個有啊，這個啊，到了後的垃圾，了個個阿托白，阿兔白啊，你是兔白啊？阿兔白，阿兔白，了啊白白露露咯，白露露看你咪唱歌瀟灑走一回咯，了個有個有這人的新椒啊啊，這個你是古林沒？古林沒？ Yes，古林的肉骨茶，白日白日攏聽過，攏看講聽，攏聽過鬼故事嘛。所以一道的時，我毋知幾時啊。一道我落的時，欲叫啊，這個肉骨茶來共咱講鬼故事。欸，我鬼故事濟哦。係啦係啦，別咱落滾啊出。我就見啊。啊，你食咩？我我我較早踮佇閃對這個人做物件嘛，了看到真濟鬼故事。欸，你講講啥話？講啊，感謝攏收聽，講啥話？講什麼咩？愛咩？嚇，買啦。講我估啊，我估感謝。感謝 ມາມາຄັບ ຄັບຄັບ啦， ມາຄັບ ຂອບຄຸນມາກຄັບ ຂອບຄຸນມາກຄັບ ຄັບຄັບຄັບ 嗯，攏收聽啦。按怎收聽得講？白日那白日那白日幾個數時？嚇，你講嚇，你講用什話？等你用什話講？白日人家鬼講鬼故事。鬼講講鬼講啊！白日人家講鬼故事。好好好好，講什話啦？其實佢都發仔咯。唔是，我叫你用什話講，叫你用什話講，白日人家講鬼故事。你結果結果無幫人聽咯，應該無人聽。唔是當劍當劍，你講哪句呢？講用什麼講？白日人家講鬼故事。我袂曉，講故事我袂曉講。哎呀，諗嗱，你參哪คลีนหนาวมาคงคานี่ค่ะรับแล้วนะคนฉานี่ค่ะกินแล้วนะมองคานี่ค่ะ我見到手嚟兩邊你哋咁啦，咁吸定呢？OK，感謝感謝我嘅舊年嘅誒肉骨茶，你當今啊白嚕嚕唱。啊，瀟灑做一回，後你唱幾句啊，我當唱，你是了就了啊嚇，感謝各位是將收聽，但是攏欲參加我人的誒這個啊，這寶落去邊咧福建 .com 會聽啦嚇，若是講你是啊毋捌聽過咧，人本這個燒這個 CD 予你聽咧，較尾來邊咧福建的，你若是你欲買米龜咧，使去咧真香的這個大陸後仔邊出名路邊路面對面。OK，感謝來唱瀟灑做一回。金毛，啊咪唔是金毛，白嚕嚕。我用青春度今天，我用青春換此生。啦啦啦啦啦。